สวัสดีครับพี่น้องครับ เกษตรบ้านๆ วิถีใหม่สร้างรายได้ครับ ผมหนุ่มโพธิ์ไชย สุขสันต์วันสงกรานต์ครับพี่น้องครับ ช่วงเทศกาลสงกรานต์ปีใหม่ไทยเฮา มื้อนี้ครับพี่น้องครับ สิพาพี่น้องสู่ผู้สู่คนนะครับ มาชมเทคนิคและก็แนวคิด เรื่องราวเกี่ยวกับการขุดบ่อหนองนาแบบมืออาชีพมาฝากต้อนกันครับพี่น้องครับ การขุดบ่อขุดสระเพื่อเอาน้ำเอาในนะครับ บ่แม่นเป็นเพียงแค่การขุดเพื่อให้เป็นหลุมแล้วก็เก็บกักน้ำเท่านั้นครับพี่น้องครับ การขุดบ่อที่มีทั้งศาสตร์และก็ศิลป์ เฮ็ดให้เกิดความสมบูรณ์หลายขึ้นของการเฮ็ดโคกหนองนาในพื้นที่ของพี่น้องบ้านเฮาได้นะครับ คลิปนี้มีคำตอบครับพี่น้องครับ พาพี่น้องไปชมบรรยากาศนะครับ แล้วก็เรื่องราวของการขุดหนองบ่อสระน้ำในพื้นที่ของเฮา ให้มีความสมบูรณ์หลายกว่าเก่า ไปเยี่ยมไปชมกันเลยครับพี่น้องครับ ตอนนี้เชิญครับ พี่น้องครับ จริงๆ แล้วนี่การขุดบ่อหรือว่าการขุดหนองนี่นะครับ บ่แม่นแค่การตักดินให้เป็นหลุมเท่านั้นครับพี่น้องครับ แต่มันคือศาสตร์และก็ศิลป์ที่ต้องอาศัยความเข้าใจหลายๆ ด้าน ตั้งแต่การวางแผนนะครับ มาไปจนฮอดการลงมือปฏิบัติเฮ็ดจริงด้วยเครื่องไม้เครื่องมือที่มีเทคนิคที่เหมาะสมนะครับ มืออาชีพเขาจะเริ่มจากการศึกษาพื้นที่ให้ละเอียดนะครับว่า สภาพดิน ระดับน้ำใต้ดินนี่นะครับ การไหลเวียนของน้ำ ขนาด และก็รูปร่างที่ต้องการ รวมไปถึงนี่นะครับ วัตถุประสงค์ของการขุด ขุดแบบใด ว่าเฮาจะเอาไว้เพื่อเฮ็ดหยังนะครับ เฮาขุดเพื่อที่จะเลี้ยงปลาบ่ล่ะครับ หรือว่าเก็บน้ำเพื่อการเกษตร หรือว่าต้องการอยากจะสร้างภูมิทัศน์ซื่อๆ นะครับ ประมาณนี้ หลังจากนั้นครับ เมื่อเฮาจักวัตถุประสงค์ของเจ้าของแล้วนะครับ เฮาก็ออกแบบครับ ทีนี้ออกแบบหรือว่าเบิ่งพื้นที่หนองบ่อที่เฮาจะขุดให้สอดคล้องกับข้อมูลที่ศึกษามาว่า ความแข็งแรงของขอบบ่อนั่น ความลาดชันของบ่อที่เหมาะสม ระบบการระบายน้ำเข้าน้ำออก แล้วก็อาจมีการคำนวณปริมาณดินที่ต้องการขุดนำนะครับ ดินที่เอาไปใช้ประโยชน์ในการถม หรือจะเอาเป็นคันคูบ่ หรือจั่งใด เราต้องวางแผนดีๆ ครับ พอถึงขั้นตอนการลงมือปฏิบัตินะครับ เครื่องจักรกลหนัก รถขุดนี่ใหญ่อยู่แล้วนะครับ มีประสิทธิภาพและก็เหมาะสมกับขนาดของงานประมาณใดนะครับ ผู้ควบคุมเครื่องจักรมีความชำนาญบ่ ศึกษาเบิ่งให้ดีครับพี่น้องครับ มีความแม่นยำบ่ เพราะว่าจริงๆ แล้วนี่ ถ้าเฮาบ่เข้าใจในเรื่องนี้นะครับ ความคุ้มค่าของการขุดในพื้นที่ คนขุดบ่มีความเป็นมืออาชีพ แล้วก็บ่สามารถให้คำแนะนำเฮาได้นี่ ในการลงมือลงงานนี่ มันก็เกิดความบกพร่องนะครับ ในระหว่างของการเฮ็ดการทำการขุดขึ้นมาได้นะครับ ต่อมาครับ เมื่อขุดเสร็จแล้วนะครับ อาจจะมีการบริการเสริมคือการปรับขอบบ่อ เครื่องไม้เครื่องมือที่ขุดเสร็จแล้ว มืออาชีพบางรายเพิ่นอาจจะมีการบริการเสริม บ่ว่าสิเป็นการปรับปรุงขอบบ่อ นี่บริการเสริมให้มีความลาดชัน มีความสวยงามนะครับ การติดตั้งระบบระบายน้ำ หรือว่าการตกแต่งภูมิทัศน์โดยรอบ เพื่อให้บ่อหรือว่าหนองที่เฮาขุดนะครับ หรือว่าที่เพิ่นขุดบริการน่ะ ออกมาในรูปแบบของการใช้งานจริง สวยงาม เป็นศิลปะ คงทนถาวรในระยะยาวได้นะครับ นี่ครับคือมืออาชีพที่เพิ่นขุดบ่อแบบมืออาชีพนะครับ ก็มีรายละเอียดประมาณนี้ เพื่อพี่น้องไปต่อยอดแล้วก็เลือกในส่วนของผู้ประกอบการหรือว่าจะขุดเอง ถ้ามีเครื่องจักรอยู่แล้วจะขุดเองก็จะประมาณนี้ ของการขุดบ่อให้เป็นโคก ให้เป็นหนอง ให้เป็นนาที่สมบูรณ์หลายกว่าเก่าครับพี่น้องครับ เลี้ยงปูเลี้ยงปลาก็ได้ ใช้ประโยชน์จากแหล่งน้ำก็ได้นะครับ นี่เป็นสิ่งที่สำคัญของการทำการเกษตรนะครับ เพราะว่าการทำการเกษตรจริงๆ แล้วนี่ ถ้าเฮาเฮ็ดอย่างลงตัว มีความเป็นระบบของการเกื้อหนุนกันนะครับ ของการทำการเกษตร ก็สามารถอยู่ได้ แล้วก็เกิดความยั่งยืนได้นะครับ ของผู้ประกอบการ คนที่เฮ็ดเกษตรได้ แล้วก็เฮ็ดอย่างต่อเนื่องนี่ครับ ผมหนุ่มโพธิ์ไชยเชื่อว่ามันมีรายได้อีหลีครับพี่น้อง รายได้รายวัน ขายบักพริกนะครับ ขายบักเขือ พืชผักสวนครัวนี่ เครื่องเทศนี่ ขายง่ายนี่คือรายได้รายวัน รายได้รายปีนะครับ ผลไม้ เรื่องราวของที่ปลูกแล้วสามารถกินจับต้องได้ตามฤดูกาลนะครับ นี่ไม้ผลนั่นแหละ ว่าง่าย ก็สามารถที่จะเฮ็ดให้เฮาที่ทำการเกษตรมีความสุขนะครับ แล้วก็ระยะยาวอาจจะเป็นต้นไม้ ไม้เศรษฐกิจนะครับ ไม้ป่านี่นะ สามารถที่จะนำกลับมาใช้ประโยชน์ได้จากค่าตอบแทนจากการขายไม้ยูง ไม้ยาง ไม้สัก ไม้ที่เป็นไม้เศรษฐกิจนะครับ พี่น้องครับ คือมันสามารถที่จะไปได้นะครับ ถ้าเฮ็ดการเกษตร เท่าที่หนุ่มโพธิ์ไชยไปถ่ายสวนมา บางสวนนี่อาจจะเฮ็ดแล้วบ่ประสบความสำเร็จ เพราะว่าหยังครับ หนึ่งล่ะ เฮ็ดใหญ่นี่เกินกำลัง การดูแลก็บ่ทั่วถึงครับ บ่ว่าสิเป็นทุนเงิน ทุนเวลา ทุนแรงเจ้าของ หลายๆ ด้านนะครับ เฮ็ดให้สวนนี่หยุดชะงักลง เพราะว่าเกินกำลัง บางสวนถ้าเฮ็ดต่อเนื่องอีหลีก็ลดปริมาณลง ให้อยู่ในระดับที่เฮาสามารถเฮ็ดได้ อันนี้ก็ไปได้คือกันนะครับ ที่สำคัญคือ เฮ็ดแล้วให้มีรายได้คู่มื้อ เริ่มต้นจากนี่แหละครับ พืชผักสวนครัว ขายอย่างละเล็กอย่างละน้อยผสมผสานกัน บักพริกได้ประมาณมื้อละ 100 200 นะครับ บักเขือก็ส่ำคือกันครับ มื้อละ 100 200 ถ้าเดือนหนึ่งนี่ก็ตก 3 4 5,000 6,000 ตกเป็นหมื่นครับ สินค้าเฉพาะพืชผักสวนครัวนี่อย่างต่ำ หนุ่มโพธิ์ไชยว่า ขายอย่างละเล็กอย่างน้อยผสมผสานกัน จั่งใดเฮาก็ลงทุนในฮั้วในสวนเฮานี่ คือถ้าเกิดว่าเฮาเฮ็ดจริงนี่ ต้นทุนมันก็กำไรยังเหลือๆ นะครับ ต้นทุนก็คือสิอยู่ตัว แล้วก็กำไรยังเหลือๆ ก็พอไปได้นะครับ แต่เกิดว่าเป็นเฮาไปรับไปซื้อเพิ่นมานี่ ถ้าเฮาตลาดบ่ทันกว้างพอนี่ อาจจะเฮ็ดให้ในรูปแบบของการทำการเกษตรเกี่ยวกับการค้าการขายนี่ อาจจะต้องใช้ทุนหลายแน่นะครับ แต่ถ้าเกิดว่าเฮาปลูกเองผลิตเองเนี่ย มันก็ยังพอไปพอมา ยังเหลือๆ อยู่นะครับ เพราะฉะนั้นการเกษตรถ้าเฮ็ดต่อเนื่อง ถึงแม้ว่าจะน้อย แต่ให้มีความหลากหลายในฮั้วในสวนเฮา มันก็ไปได้นะครับ อย่างน้อยเฮามีอยู่มีกินนะครับ เหลือกินได้ขาย คือเพิ่นว่าไว้นั่นล่ะ ซอยหลายๆ ครับ ตอนนี้หนุ่มโพธิ์ไชยแทบจะบ่ซื้อพืชผักสวนครัวเลย เพราะว่าปลูกในฮั้วไฮ่นาสวนง่ายครับ กินง่าย ก็ถือว่าเกษตรนี่คือชีวิตเลยทีเดียวแหละนะครับ ปลอดภัย ใกล้บ้านนะครับ เอาแบบผสมผสานนะครับ มีอย่างละเล็กอย่างละน้อยผสมผสานกันไปนะครับ ก็เกษตรเชิงแลกเปลี่ยนมื้อนี้ก็หวังว่าแนวคิดประมาณนี้คงจะเฮ็ดให้พี่น้องบ้านเฮาไปต่อยอดของการทำการเกษตรอย่างมีความสุขในชีวิตประจำวัน คลิปหน้าพ้อกันใหม่ครับ ผมหนุ่มโพธิ์ไชย ขอขอบพระคุณนะครับหลายๆ ที่เป็นกำลังใจให้กับทางช่องโดยดีเสมอมา ช่องนี้ครับเป็นช่องเกี่ยวกับการเกษตรเชิงแลกเปลี่ยน ถ้าข้อมูลจั่งใดขาดตกบกพร่องก็ต้องกราบขออภัยนะครับ พี่น้องแฟนรายการที่เคารพรักทุกท่านนะครับ อยู่ดีมีแฮง ฮักแพงแบ่งปัน โอกาสหน้าพ้อกันใหม่ สำบายดีทุกท่านครับ ผมหนุ่มโพธิ์ไชย ท้ายที่สุดนี้ขอกล่าวคำว่า สวัสดีครับ